우리 제주에는 유명한 게 세 가지가 있는데 돌, 바람, 여자 해녀는 바다에 뛰어들어 우리 숲만으로 해산물을 채취하는 게 우리 해녀라 해녀가 된다는 것은 소명이라 바다의 수호자이고 우리는 수백 년 동안 바다를 지켜와서 없어질 것 같지만 우리 소중한 해년문화를 계속 이어가야 돼 자, 출발! 렛츠고! 먼진 어르신들처럼 해녀들처럼 이렇게 오래오래 건강하게 물질하고 싶습니다 60년 해양! 해녀 삶이 이렇게 어렵게 살아서 이제 이만이 살았는데 내 바다를 내가 지켜야죠 off the coast of south korea a neighboring country is beginning the release of radioactive waste water into the ocean 이제는 옛날 갓장에서 밖에 나가서 해녀하는 사람들도 없어 우리의 삶이 터지는 일론구나 외쳐야 그 사람들이 알겠지 이렇게 우리도 못하게 해야 우리가 원칙이라 우리도 싸울 겁니다 끝까지 우리의 삶입니다 우리의 삶을 가진 감사드립니다 우리의 삶과 함께oping 우리의 삶과 함께하러 가진 감사드립니다 우리의 삶과 함께하는 국가의 삶과 함께하는 데이터